ขอบคุณพระเจ้าในคำอธิษฐานที่เป็นคำอธิษฐานที่มีความหมาย คำอธิษฐานนั้นห่วงใย อยากให้ครอบครัวของแม่ป้าเมย์ แม่ตู้เมย์ แซลีนี่ได้รู้จักกับพระเจ้า แล้วก็จะได้พบกับแม่ แล้วก็ได้พบกับแกรนมาอีก So her prayer is so beautiful that may God bless you to come to know Christ, come to accept Christ as your Lord and Savior, and you will see your grandma, you will see your mom again. พวกเขาฮู้แล้วว่าพระเจ้าจะให้ความหวังพวกเขาได้พบกันอีกในความเชื่อที่พวกเขามีกับพระเจ้าเนาะ เอเมน พี่น้อง ตั้งแต่พวกเขาเริ่มมานั้น พวกเขาก็ได้ถวายบทเพลง แล้วพวกเขาก็มีข้อความ มีหลายสิ่งหลายอย่างที่พวกเขาได้อารมณ์ให้พี่น้องได้ฟังเกี่ยวกับประวัติและความเป็นมาของแม่ตู้เมย์แซลีนี่ แล้วต่อไปพวกเขาก็จะให้เกียรติพระเจ้า คือเขาจะใช้เวลาฟังถ้อยคำที่จะมาหนุนใจพวกเขา พวกเขาที่อยู่นี่ เขายังต่อสู้ เขายังดำเนินชีวิตอยู่ เขาต้องการที่จะให้พระเจ้านั้นทรงนำพาชีวิตพวกเขา ให้พวกเขาได้รับรางวัล ให้พวกเขามีชัยชนะเหมือนดังแม่ตู้เมย์นี่ ในมื้อนี้ท่านอาจารย์โอได แก้วพิลาวัน เพิ่นจะนำถ้อยคำของพระเจ้ามาหนุนใจพี่น้อง ขอเชิญอาจารย์ครับ มานำเอาถ้อยคำของพระเจ้ามามอบพี่น้อง ก็ขอบคุณพระเจ้าเนาะ สำหรับความฮักของพระองค์ที่ได้นำพาพวกเขาทั้งหลาย และพี่น้องทุกท่านได้เข้ามาร่วมเพื่อประกอบพิธีส่งสการของแม่ตู้เมย์แซลี่เนาะ ที่เพิ่นได้ล่วงลับไปอยู่นำองค์พระผู้เป็นเจ้าของพวกเขา ขอบคุณพระเจ้า แล้วก็ขอขอบใจนำทางบรรดาท่านอาจารย์ ทุกท่านที่อยู่ในเมืองเฟรสโนเนาะ ทุกคริสตจักรที่ได้อนุญาตให้ข้าน้อยนำถ้อยคำขององค์พระผู้เป็นเจ้าขึ้นมาเพื่อเป็นถ้อยคำที่หนุนใจซึ่งกันและกัน เพราะว่าผู้ที่อยู่ก็มีความโศกเศร้าเสียใจเนาะ ซึ่งได้สูญเสียคนที่เฮาฮักแพงไป ก็จะบ่มีวันได้กลับคืนมาสู่โลกนี้ แต่เพิ่นได้มีชีวิตนิรันดรอยู่ในแผ่นดินสวรรค์ร่วมกับองค์พระผู้เป็นเจ้าแล้ว ดังนั้นเพื่อเป็นการให้เกียรติแด่องค์พระเจ้า บ่เป็นการเสียเวลา ข้าน้อยจะเข้าสู่พระคำขององค์พระผู้เป็นเจ้า ข้าน้อยนำถ้อยคำขององค์พระผู้เป็นเจ้ามาในวันนี้ คืออยู่ในพระคำ 1 เธสะโลนิกบทที่ 4 ข้อที่ 13 ถึงข้อที่ 18 ซึ่งเมื่อวานนี้บางท่านก็จะได้ยินจากท่านอาจารย์มาพิมพ์เนาะ ที่เพิ่นได้เทศนาแบ่งปันอยู่วันนมัสการของพวกเขาในเมื่อวานนี้ แต่บางท่านอาจจะบ่ได้ยิน แต่ถึงอย่างไรก็ดี เขาจะได้ยินเพิ่มเติมอีกตื่มเนาะ เพื่อเป็นการชูจิตหนุนใจกัน ดังนั้นข้าน้อยขออ่านอยู่ในพระวจนะขององค์พระเจ้า อยู่ในพระคำ 1 เธสะโลนิกบทที่ 4 ข้อ 13 ถึงข้อที่ 18 หัวข้อใหญ่ทรงเขียนว่า ฐานะของคนตายและคนเป็นในวันที่องค์พระผู้เป็นเจ้าจะเสด็จกลับมา อยู่ในข้อที่ 13 ถึงข้อที่ 18 ทรงกล่าวว่า พี่น้องทั้งหลายเอ๋ย พวกเขาอยากให้พวกเจ้าฮู้ความจริงถึงพวกที่หลับไปแล้วนั้น เพื่อว่าพวกเจ้าจะบ่ได้โศกเศร้าเหมือนดังคนอื่นที่บ่มีความหวัง เพราะในเมื่อพวกเขาเชื่อว่าพระเยซูคริสต์ได้สิ้นพระชนม์และได้คืนพระชนม์แล้ว โดยพระเยซูเจ้านั่นแหละ พระเจ้าจะนำผู้ที่หลับไปแล้วนั้นคืนมากับพระองค์ ในข้อนี้เขาบอกเจ้าทั้งหลายตามพระคำขององค์พระผู้เป็นเจ้าว่า พวกเขาผู้ที่ยังมีชีวิตอยู่ และคอยท่าการเสด็จมาขององค์พระผู้เป็นเจ้า เขาจะล่วงหน้าไปก่อนพวกคนที่หลับไปแล้วนั้นก็บ่ได้แท้ ด้วยว่าจะมีเสียงฮ้องบัญชาอันดัง เสียงของอัครเทวดา เสียงแกของพระเจ้า และองค์พระผู้เป็นเจ้าเองจะเสด็จลงมาจากสวรรค์ พวกที่เชื่อในพระคริสต์ที่ตายไปแล้ว ก็จะเป็นคืนมาสู่ชีวิตก่อน แล้วพวกเขาผู้ที่ยังมีชีวิตอยู่ในเวลานั้น ก็จะถูกรับขึ้นไปในเมฆพร้อมกับคนพวกนั้น เพื่อพบกับองค์พระผู้เป็นเจ้าในฟ้าอากาศ อย่างนั้นแหละ พวกเขาจึงอยู่กับองค์พระผู้เป็นเจ้าตลอดไปเป็นนิจ ด้วยเหตุนี้ จงเล้าโลมอ่อยใจซึ่งกันและกัน ด้วยข้อความเหล่านี้เถิด อีกทีหนึ่งข้าน้อยขอเชิญพี่น้องร่วมอธิษฐานกับข้าน้อย ขอการนำพาจากองค์พระผู้เป็นเจ้า อันหนึ่งขอพระเกียรติ พระเดชานุภาพ อานุภาพ ศักดาภาพเป็นของพระองค์ ผู้ทรงค้ำชูพวกลูกบ่ให้สะดุดล้มลง ฮาเลลูยา สรรเสริญองค์พระผู้เป็นเจ้า ขอบคุณพระองค์สำหรับความฮักขององค์พระผู้เป็นเจ้า ให้พวกลูกได้มีโอกาสเข้ามาเพื่อประกอบพิธีส่งซากศพลูกสาวขององค์พระเจ้า พระองค์เจ้าข้า ขอองค์พระวิญญาณบริสุทธิ์เจ้าเคลื่อนไหวนำพาพวกลูกในการฟังพระวจนะของพระองค์ ขอให้พระเกียรติจงมีแก่องค์พระเจ้า ลูกอธิษฐานขอการนำพาจากองค์พระผู้เป็นเจ้าด้วยความเชื่อในพระนามอันบริสุทธิ์ขององค์พระเยซูคริสต์เจ้านาซาเรธ อาเมน พี่น้องที่ฮัก ในเวลาที่เฮาอยู่ในโลกนี้เนาะ เฮาได้สูญเสียผู้เป็นพ่อหรือผู้เป็นแม่ แน่นอนเฮาต้องมีความโศกเศร้า เสียใจเนาะ ดังนั้นแหละพี่น้องที่ฮัก ข้าน้อยจึงเขียนใส่หัวข้อที่ว่า การพักผ่อนสำหรับไพร่พลของพระเจ้า พี่น้องที่ฮัก การหลับไปบ่แม่นการตาย แต่เป็นการหลับในองค์พระผู้เป็นเจ้า ดังนั้นเมื่อเฮามีเวลามีความโศกเศร้า มีความเสียใจอยู่ เฮาจะได้รับการเล้าโลมจากองค์พระผู้เป็นเจ้า ดังนั้นอยู่ในพระคัมภีร์มัทธิวบทที่ 5 ข้อที่ 4 ทรงกล่าวว่า ผู้ที่โศกเศร้าก็เป็นสุข เพราะจะได้ทรงรับการเล้าโลม พี่น้องที่ฮัก แม่นผู้ใดจะเล้าโลมเฮา องค์พระผู้เป็นเจ้าได้กล่าวอยู่ในถ้อยคำของพระองค์หลายข้อ หลายบทหลายข้อ เป็นถ้อยคำที่หนุนใจเฮา พระเจ้าจะให้ความเล้าโลมนั้นผ่านทางพระวิญญาณบริสุทธิ์ และผ่านทางญาติพี่น้องที่เข้ามาร่วมส่งสการในวันนี้เนาะ ผู้ที่เป็นลูก ผู้ที่เป็นหลาน ยังอยู่จะได้รับความเล้าโลมจากพระเจ้า จากญาติพี่น้อง เพราะว่าเฮามั่นใจว่าการที่น้าเมย์ล่วงลับไปบ่แม่นการตาย ดังนั้นอยู่ในถ้อยคำขององค์พระเจ้าเว้าอยู่ในสามอย่างว่า ฐานะของคนตายและคนเป็น พี่น้อง เฮาเป็นลูกของพระเจ้า เวลาเฮาล่วงลับจากโลกนี้ไป เฮาบ่ได้ตาย แต่เฮายังมีชีวิตอันตลอดไปเป็นนิจ คืออยู่ในแผ่นดินสวรรค์ของพระเจ้า ดังนั้นอยู่ในพระคัมภีร์ 2 โครินธ์บทที่ 4 ข้อที่ 17 ทรงกล่าวว่า ฝ่ายความทุกข์ลำบากชั่วคราวในโลกนี้ เป็นสิ่งที่จัดเตรียมพวกเขาทั้งหลาย เพื่อจะได้รับสง่าราศีในแผ่นดินสวรรค์ของพระเจ้า อาเมนบ่พี่น้อง อาเมน ความโศกเศร้า ความเสียใจของเฮา บ่แม่นความที่เฮาจะบ่มีคุณค่า เป็นสิ่งที่มีคุณค่า เป็นสิ่งที่พระเจ้ากำลังจัดเตรียมสิ่งเหล่านั้นให้กับพวกเฮา คือสง่าราศีขององค์พระผู้เป็นเจ้า เฮาจะได้ร่วมกับพระองค์ เพราะพระองค์จะเอาสง่าราศีนั้นตอบแทนความโศกเศร้า ความเสียใจของเฮาในโลกนี้ ดังนั้นแหละพี่น้องที่ฮัก เวลาเฮาโศกเศร้า เวลาเฮาเสียใจ เฮาจะบ่เสียประโยชน์ เพราะหยัง เพราะเฮาจะได้รับสง่าราศี ซึ่งพระเจ้าได้ประทานให้กับพวกเฮา จนหาที่เปรียบบ่ได้พี่น้อง บ่มีสิ่งใดจะเปรียบได้ เพราะเฮาเป็นชาวเมืองสวรรค์ แม่นบ่ เฮาได้สัญชาติสวรรค์ เป็นหยังเฮาบ่ได้สัญชาติสวรรค์พี่น้องที่ฮัก ดังนั้นอยู่ในพระคัมภีร์ 2 โครินธ์บทที่ 5 ข้อที่ 1 ได้บอกว่า เฮาฮู้แล้วว่า ถ้าเฮือนของเฮาคือร่างกายในโลกนี้ ถูกเพม้างลงเสีย เฮาก็ยังมีบ่อนอยู่อาศัย ซึ่งพระเจ้าทรงโปรดประทานให้ และตั้งถาวรอยู่เป็นนิจในแผ่นดินสวรรค์ พี่น้อง อันนี้มันคำยืนยันว่า เมื่อคริสเตียนเฮา ผู้ที่เชื่อในองค์พระเยซูคริสต์ เชื่อในพระเจ้า ได้หลับตาลาโลกไป เหมือนดังกับแม่ตุ๊เมย์ แซลลี่ เวลานี้ เพิ่นได้ยืนเบิ่งเฮาอยู่ในเมืองสวรรค์กับองค์พระผู้เป็นเจ้าแล้ว สิ่งนี้เป็นสิ่งที่ยั่งยืน และเป็นสิ่งที่แน่นอนว่า ชาวคริสเตียนทั้งหลายที่หลับไปในโลกนี้ จะได้รับสิ่งนั้น จะได้ไปอยู่กับองค์พระผู้เป็นเจ้า เพราะความโศกเศร้าเสียใจของเฮานั้น เฮาจะได้สง่าราศีของพระองค์กลับคืนมาแทน แล้วพระเจ้าจะเล้าโลมเฮา ดังนั้นอยู่ในพระคัมภีร์พันธมิตร บทที่ 21 ข้อที่ 3 ที่ 4 พี่น้องนี่ฮะ หัวข้อใหญ่เพิ่นเขียนว่า ฟ้าสวรรค์และแผ่นดินโลกใหม่ อันนี้ เฮาได้ไปอยู่ในจุดนั้น เฮาได้ไปอยู่ฟ้าสวรรค์และแผ่นดินโลกใหม่ ถ้าพี่น้องเบิ่งอยู่ในข้อที่ 1 ถึงข้อที่ 2 หาข้อที่ 4 นี่พี่น้องจะเข้าใจว่า ข้าพเจ้าได้เห็น เห็นหยัง เห็นแผ่นดินและท้องฟ้าใหม่กำลังลงมาจากฟ้าสวรรค์และจากพระเจ้า ดังนั้นหมายความว่า แผ่นดินโลก แผ่นดินใหม่ และฟ้าสวรรค์ใหม่นั้น เหมือนคริสตจักรที่มีชัยชนะ ดังนั้นเวลาเฮาเป็นคริสเตียน พระเจ้าให้เฮา เป็นคริสตจักรของพระองค์ และเฮามีชัยชนะเหนือความตาย เฮาจึงได้รับสง่าราศี และมีสิทธิอำนาจได้ไปแผ่นดินสวรรค์ของพระเจ้า อยู่ในข้อที่ 4 บอกว่า แล้วพระเจ้าจะเช็ดน้ำตาทุกหยดของเขา ความตายจะบ่มีอีกต่อไป การฮ้องไห้ ความโศกเศร้า และความเจ็บปวดจะบ่มีอีกต่อไป อาเมน ดังนั้นเวลานี้นะแม่แซลี่เพิ่นได้ไปอยู่กับองค์พระผู้เป็นเจ้า ซึ่งเพิ่นได้หลับตาลาโลกนี้ไปย้อนหยัง ย้อนพยาธิประจำตัวของเพิ่น แต่ว่าในเวลานี้ความตายเพิ่นได้ชนะแล้ว การฮ้องไห้นะแม่บ่มี การโศกเศร้าบ่มีในชีวิตของเพิ่น และความเจ็บปวดบ่มีอีกต่อไป เพราะหยังพี่น้องนี่ฮะ เพราะเฮาเป็นลูกขององค์พระผู้เป็นเจ้า อาเมน มีหยังมายืนยันว่าเฮาเป็นลูกขององค์พระผู้เป็นเจ้า พี่น้องนี่ฮะ อยู่ในพระคำโยฮันบทที่ 1 ข้อที่ 12 13 บรรดาผู้ที่เชื่อในฮับเอาพระองค์ และเชื่อในพระนามของพระองค์ก็ประทานผู้นั้นให้เป็นบุตรของพระเจ้า ซึ่งบ่ได้เกิดจากเลือดเนื้อหรือกามหรือความต้องการของมนุษย์ แต่เกิดจากพระเจ้า อันนี้พระคัมภีร์ได้หนุนใจชาวคริสเตียนทั้งหลาย เพื่อให้มีความแน่นอนใจ เพื่อให้มีความหวังที่จะไปในแผ่นดินสวรรค์ อยู่กับองค์พระผู้เป็นเจ้า ดังนั้นเฮากลายเป็นบุตรของพระเจ้า พระเจ้าจึงประทานให้เฮาพระวิญญาณบริสุทธิ์เจ้า พี่น้องนี่ฮะ ดังนั้นอยู่ในพระคำโยฮันบท 3 ข้อที่ 3 ถึงข้อที่ 6 ซึ่งหัวหน้าชาวยิวคนหนึ่งได้มาหาพระเยซูคริสต์เจ้าคือนิโคเดมเนาะ เพิ่นมาถามว่า พระเจ้าจะเฮ็ดจั่งใดข้าน้อยจึงจะได้ไปแผ่นดินสวรรค์ พระเยซูคริสต์เจ้าได้ตอบว่า ถ้าผู้ใดบ่บังเกิดใหม่จะบ่ได้เห็นแผ่นดินสวรรค์ นิโคเดมบอกว่า เอ้า คนเฒ่าแล้วจะเกิดใหม่ได้จั่งใด จะเข้าท้องแม่ในครั้งที่สองแล้วเกิดมาได้บ่ พระเยซูบอกว่า ถ้าผู้ใดบ่เกิดจากน้ำและเกิดจากพระวิญญาณ ผู้นั้นจะบ่ได้เห็นราชอาณาจักรสวรรค์ของพระเจ้า เพราะว่าผู้ที่เกิดจากเนื้อกายก็เป็นเนื้อหนัง แต่ผู้ที่เกิดจากพระวิญญาณก็เป็นวิญญาณ เด้อพี่น้องนี่ฮะ พระเจ้าประทับตราให้เฮาได้เป็นลูกของพระเจ้า คือองค์พระวิญญาณบริสุทธิ์เจ้ามาประทับอยู่ในชีวิตของเฮา อาเมน อาเมน โยฮันบทที่ 6 ข้อ 63 ก็บอก แม้นพระวิญญาณเฮ็ดให้มีชีวิต ส่วนเนื้อกายของมนุษย์นั้นบ่ให้ประโยชน์หยังเบิด พระวิญญาณนั้นคือถ้อยคำที่เฮาได้กล่าวกับพวกเจ้าและเป็นชีวิต ดังนั้นชีวิตคริสเตียนเฮา ฐานะของคนเป็น เฮาเป็นคริสเตียน เฮาบ่เป็นคนตาย แต่เฮาเป็นคนเป็นอยู่ น้าเมย์ล่วงลับไปจากโลกนี้ แต่ชีวิตนิรันดรของเพิ่นยังเป็นอยู่กับพระเจ้า อันนี้เป็นสิ่งที่ยั่งยืนให้เฮามั่นใจ ฮู้จัก ฮู้ว่าเฮาต้องเดินกับคนเชื่อ เดินกับองค์พระผู้เป็นเจ้า จนวันหนึ่งที่เฮาได้หลับตาลาโลกไปเหมือนดังแม่น้าเมย์แซลี่ อาเมนพี่น้อง อาเมน มีมื้อหนึ่งข้าน้อยเองก็ได้ไปเหมือนกัน อาเมน อาเมน ถ้าข้าน้อยบ่อยู่ เมียลูกหลานก็ยังมีความโศกเศร้าคือกัน แต่ความโศกเศร้านั้นจะให้เฮาได้รับสง่าราศีขององค์พระผู้เป็นเจ้า ในฐานะที่เฮาเป็นลูกของพระเจ้า เฮาบังเกิดใหม่โดยพระวิญญาณบริสุทธิ์เจ้าและถ้อยคำของพระองค์ ดังนั้นอยู่ในพระคัมภีร์โยฮันบทที่ 15 ข้อ 3 เนาะ ได้กล่าวว่า พวกเจ้าทั้งหลายได้ถูกตอนแล้วด้วยถ้อยคำที่เฮากล่าวกับพวกเจ้านั้น 1 เปโตรบทที่ 1 ข้อที่ 23 หาข้อที่ 25 ด้วยว่าเจ้าทั้งหลายได้บังเกิดใหม่แล้ว บ่ได้บังเกิดจากแนวปลูกที่เปื่อยเน่า แต่บังเกิดจากถ้อยคำอันตั้งมั่นคงอยู่ ด้วยว่ามนุษย์ก็เหมือนดังดอกหญ้า เหมือนดังต้นหญ้า สง่าราศีของเขาก็เหมือนดังดอกหญ้า มีมื้อหนึ่งต้นหญ้าก็เหี่ยวไป และดอกของมันก็หล่นไป เมื่อเขาเกิดจากถ้อยคำของพระเจ้า แต่ถ้อยคำของพระองค์บอกว่า จะตั้งมั่นคงอยู่ตลอดไปเป็นนิจ ถ้อยคำนั้นคือข่าวประเสริฐที่เขาได้กล่าวกับพวกเจ้านั้น พี่น้อง ดังนั้นอยู่ในถ้อยคำขององค์เจ้าให้เขามั่นใจว่า เขาได้บังเกิดใหม่ เขาจึงเป็นฐานะของคนเป็น บ่เป็นฐานะของคนตาย อาเมน เมื่อเขาล่วงลับไปจากโลกนี้ เขาได้ไปอยู่ในแผ่นดินสวรรค์กับองค์พระผู้เป็นเจ้า พี่น้องนี่ฮะ เพราะสง่าราศีของเขาก็ได้เหมือนกับดอกไม้ ดอกไม้อีก 2 มื้อ 3 มื้อมันก็เหี่ยวแห้งลง มันก็บ่มีค่า มันก็สูญหายไป แต่เขาเชื่อในองค์พระผู้เป็นเจ้า ชีวิตของเขาเป็นชีวิตนิรันดร คือรางวัลที่เขาได้เฮ็ดเวียกงานขององค์พระผู้เป็นเจ้า ดังนั้นแหละพี่น้องที่ฮัก บ่ว่าผู้จะล่วงลับไป หรือผู้ที่อยู่ พระเจ้าจะเล้าโลมจิตใจของเราด้วยพระวิญญาณบริสุทธิ์เจ้า ด้วยถ้อยคำขององค์พระผู้เป็นเจ้าและ ผ่านทางพี่น้องที่ร่วมด้วยความเชื่อ ดังนั้นอยู่ในพระคัมภีร์นิมิตบทที่ 14 ข้อที่ 13 โยฮันจึงบอกว่า แล้วข้าพเจ้าได้ยินพระสุรเสียงดังมาจากราชบัลลังก์ว่า ผู้ที่ตายในองค์พระผู้เป็นเจ้าต่อไปนี้ก็เป็นสุข จริงอยู่แล้วพระวิญญาณก็ยืนยัน เพื่อเขาจะได้พักผ่อนในเวียกงานความลำบากของเขา และทุกการงานที่เขาเฮ็ดจะติดตามเขาไป อาเมน พี่น้องเนี่ย แล้วเฮามาเบิ่งนำแม่แซลลี่ ว่าเพิ่นได้ผลงานหยัง พี่น้อง การไปนมัสการองค์พระผู้เป็นเจ้า พระเจ้าบ่เคยถิ่มเฮา เป็นผลงานอันหนึ่งที่ติดตามเฮาไป และเฮาเฮ็ดเวียกงานขององค์พระเจ้าทุกอย่างจะบ่สูญเปล่า มีประโยชน์ ได้บำเหน็จแก่องค์พระผู้เป็นเจ้า พระเจ้าจะให้ทุกสิ่งกับเฮา อาเมน อาเมน เพราะเฮาได้พระพรฝ่ายวิญญาณ เอเฟโซบทที่ 1 ข้อ 3 สาธุการแด่พระบิดาขององค์พระเยซูคริสต์เจ้าของพวกข้าน้อยทั้งหลาย ผู้ทรงโปรดพระพรฝ่ายวิญญาณให้แก่พวกข้าน้อยทั้งหลาย ในสวรรคสถาน โดยพระคริสต์ เห็นบ่ พระเยซูคริสต์เจ้านำพาเฮาได้ไปแผ่นดินสวรรค์ อยู่ในพระคัมภีร์เฮเบรอบทที่ 8 หัวข้อใหญ่เพิ่นเขียนว่า พระเยซูคริสต์เจ้าเป็นพันธสัญญาใหม่ เห็นบ่พี่น้อง พระเยซูเจ้าได้นำพาเฮาไปแผ่นดินสวรรค์ เพราะพระองค์มาตายเพื่อเฮา ตามถ้อยคำขององค์พระเจ้าได้กล่าวไว้ที่ข้าน้อยอ่านไปว่า เฮาแน่ใจว่าองค์พระเยซูคริสต์เจ้ามาตายเพื่อเฮาและมาคืนพระชนม์เพื่อเฮา หมายความว่าเว้าง่ายๆ ว่าตายก็เพื่อเฮา คืนพระชนม์ก็เพื่อเฮา เพื่อจะนำพาเฮาไปในแผ่นดินสวรรค์ขององค์พระเจ้า คือห้องอภิสุทธิสถาน เป็นห้องศักดิ์สิทธิ์ที่สุด บ่อนองค์พระผู้เป็นเจ้าสถิตอยู่ อาเมน พี่น้องนี่ฮะ อาเมน ดังนั้นแหละขอให้เป็นถ้อยคำที่หนุนใจพี่น้องลูกหลานของน้าเมแซลลี่ แล้วก็เป็นถ้อยคำที่หนุนใจพี่น้องที่ยังดำเนินชีวิตอยู่ในโลกนี้ เพื่อรับใช้เวียกงานขององค์พระผู้เป็นเจ้า ว่าให้เฮามีความมั่นใจ ว่าเฮาจะได้ไปอยู่ในแผ่นดินสวรรค์ร่วมกับพระองค์นั้นอย่างไรเนาะ ก็คืออยู่ในพระคัมภีร์ขององค์พระผู้เป็นเจ้าได้บอกเฮา ดังนั้นก่อนจะจบถ้อยคำขององค์พระเจ้า ข้าน้อยขอหนุนใจพี่น้องที่เป็นผู้รับใช้ทั้งหลาย และก็พี่น้องที่ร่วมด้วยความเชื่อในการรับใช้ในงานขององค์พระเจ้าเนาะ อยู่ในพระคำ 1 โครินธ์บทที่ 15 ข้อ 58 ดังนี้แหละพี่น้องทั้งหลายของเฮาเอ๋ย เจ้าทั้งหลายจงตั้งมั่นอยู่อย่าหวั่นไหว จงปฏิบัติงานขององค์พระผู้เป็นเจ้าให้บริบูรณ์ทุกเวลา ด้วยฮู้ว่าในองค์พระผู้เป็นเจ้าการของพวกเจ้านั้น จะบ่ไร้ประโยชน์ อาเมนบ่พี่น้อง บ่มีไร้ประโยชน์ เฮาโศกเศร้าก็บ่ไร้ประโยชน์ เฮาได้รับสง่าราศี เฮาเชื่อในองค์พระเยซูคริสต์เจ้า เฮาก็ได้แผ่นดินสวรรค์เป็นมรดกให้แก่เฮา เพราะพระเจ้าประทานให้กับพวกเฮา อาเมน อาเมน ดังนั้นขอให้พี่น้องได้ร่วมใจอธิษฐาน ขอบคุณพระเจ้าสำหรับพระคำนี้ร่วมกับข้าน้อยอีกครั้งหนึ่งเนาะ ขอเชิญสรรเสริญนมัสการพระองค์ ขอบคุณพระองค์สำหรับถ้อยคำขององค์พระผู้เป็นเจ้า พระองค์เจ้าข้า ขอให้เป็นถ้อยคำที่ชูใจหนุนใจพวกลูกที่ยังอยู่ในโลกนี้ พระองค์เจ้าข้า ขอพวกลูกแน่ใจว่า มีวันหนึ่งพระองค์จะได้รับพวกลูกทั้งหลายเหมือนกับรับเอาน้าเมแซลลี่ขึ้นไปอยู่ในแผ่นดินของพระองค์ อยู่ในอ้อมกอดของพระองค์ พระองค์เจ้าข้า ขอให้ถ้อยคำนี้เกิดผลในชีวิตของลูก และพี่น้องทั้งหลายที่ได้ยินได้ฟัง ขอให้ได้รับใช้เวียกงานขององค์พระเจ้าด้วยความเชื่อและไว้วางใจในพระองค์ พระองค์เจ้าข้า พวกลูกจึงอธิษฐาน ขอบคุณองค์พระผู้เป็นเจ้าสำหรับถ้อยคำในเช้าวันนี้ด้วยความเชื่อในพระนามอันบริสุทธิ์ขององค์พระเยซูคริสต์เจ้านาซาเรธ อาเมน อาเมน ขอพระเจ้าอวยพรพี่น้อง